เริ่มมื้อแรกก็ให้ใหญ่เลยเนาะ มาบุกนาฝั่งเถียงบัดนี้เนาะ มามื้อแรก เริ่มมื้อแรกก็เริ่มลงให้ใหญ่ ผักอันนี้หลายแท้ ผักแว่นหลายแท้นี่ เอามากินกับแกงหน่อไม้ซะ กำลังสิมาฮอด มาฮอดแล้วก็ลงมือหากำลังได้สองกอง ผักแว่นหลายซ้ำเนาะ จักแหละ ผักแว่นหลายเลยนะ มีไฮ่เดียวนี่บ่ ติหญ้าผักแว่นเนาะ พอแห้งแล้วเกิดขึ้นนี่ งำเข่าแม่นง่ายแล้ว ซ้ำมันนำขึ้นไวซ้ำผักแว่น เป็นดินทรายอยู่เนาะ ช่างสิเอาอันนั้นอยู่ มันซุ่มอยู่ดอก ถ้าฝนบ่ตกเฮิงก็คือสิออกอยู่ดอก มันซุ่มดินทราย มันบ่คือดินนาตัวนั้น ดินแน่นเนาะ เป็นดินดาก นาฝั่งนี้เป็นดินทรายไคแน่ บ่เหนียวคือนาฝั่งนั้น ผักแว่นมันนั่นไคดอกเนาะ เดี๋ยวเบิ่งผักแว่นหลายซ้ำ เนี่ยแต่มันขึ้นนี่แหละ แผ่ไวคือหยังนี่ เห็นเพิ่นลกออกอยู่ได้นำนาเพิ่น มาหว่านข้าว ฝั่งเถียงนาน้อยคอยนางเฮาอยู่ทางพี้เนาะ มามื้อแรก เป็นมื้อวันอาทิตย์เนาะ มื้อจบมื้องาม มาหว่านอีกรอบหนึ่งเนาะ หลังจากหยุดไปหลายมื้อเติบเนาะ ทางนั้นออกเรียบร้อย มาต่อใส่ทางนี้บัดนี้เนาะ มาหว่านข้าวทางฝั่งเถียงนาเฮาพี้เนาะ ปีก่อนนี่แม่นบ่ได้เฮ็ดพี่น้องเนาะ ทางแม่น้องเตอร์เพิ่นเฮ็ดเนาะ ตกมาปีนี้เพิ่นให้เฮาเฮ็ด ก็เลยเฮ็ดสองบ่อน บ่อนฝั่งนาเฮากะเรียบร้อยไปแล้วเนาะ ยังแต่ฝั่งทางนี้หากำลังเริ่มมื้อแรกเนาะ ก็คือสิอยู่ฝั่งทางโคกประวายพี้ คือสิหลายมื้อเติบอยู่ดอกเนาะ เพราะว่าเพิ่นทางลุงใหญ่เพิ่นว่าเฮ็ดบ่ฟ้าว เพิ่นว่าเนาะ บ่เฮ็ดฟ้าวคือฝั่งทางนาเฮา ท่งหว่านแล้วแล้วนั่นเนาะ เพิ่นว่าเฮ็ดตอนนั้นบ่ได้เซาเมื่อยเลย เพราะว่าได้ยินเสียงฟ้าดังหึ่งๆ ย้านฝนตกพุ้นน่ะเนาะ มื้อนี้มันเป็นไฮ่อยู่เนาะ ก็คือสิเฮ็ดไปตามไฮ่เนาะ มันบ่ได้ไฮ่หนึ่งไฮ่เดียวคือฝั่งนั่นเนาะ ก็สิค่อยเฮ็ดไป มื้อละไฮ่สองไฮ่ก็ว่ากันไปเนาะ ตามสภาพการ ก็ไคแน่ดอก มันบ่ได้ดินแข็งเนาะ ดินมันอ่อนแล้วตอนนี้ ทางนั้นมันดินแข็งเนาะ ฝนยังบ่ได้ตกใส่จักเทื่อ ก็พากันเฮ็ดตอนนั้นเนาะ มาตอนนี้เป็นดินทรายแล้วเนาะ คือสิอ่อนอยู่เบิ่งทรงเนาะ นี่เป็นดินทรายฝั่งนี้ เป็นดินทรายเบิดท่ง คือสิรอเพิ่นไถแล้วเนาะ จั่งมาหว่าน ตอนนี้ยังบ่ทันหว่านเนาะ ให้เพิ่นไถแล้วก่อนจั่งมาหว่านอีก ต่อเมื่อยล่ะ ให้เพิ่นไถสักหน่อยก่อนเนาะ หาก็ได้ครึ่งหนึ่งเนาะ คือสิเพิ่นไถแล้วจั่งมาค่อยหว่านตามหลังเนาะ เตรียมข้าวเตรียมหยังมาเรียบร้อยเลย โอ้ ทางนั้น รอให้เพิ่นไถแล้วก่อนเนาะ ตอนนี้กำลัง ไปหาซ่านมะม่วงผู้มากิน กินถ่าไถนา คิวก่อนบัดนี้ หลังจากที่ลุงใหญ่ไถแล้วเนาะ ว้า โอ้ย มาไถแต่เช้า ไฮ่ใหญ่เติบเลยนี่ โอ้ ไฮ่ใหญ่เติบเลย มาทุ่งนี่ เป็นมื้อแรกของทุ่งนี้ ปีนี้น้องเพิ่นบ่เฮ็ด ลุงใหญ่ก็เลยมาเฮ็ดไว้ทุ่งนี้เนาะ นามันหลาย เขาเฮ็ดบ่ไหว ลุงจอยเพิ่นก็บ่อยู่ ก็เลยเอาหว่านเป็นหน้าละเอียดไปเด้อ ใหญ่ว่าไถแล้วก็ให้ป้าใหญ่เพิ่นเป็นผู้หว่านบัดนี้ เฮ็ดนาหว่านพี่น้องเอ้ย ต้องเฮ็ดแห้งๆ แบบนี้แหละ เฮ็ดแห้งๆ แล้งๆ แบบนี้แหละ ถูกต้อง ถ้าว่ามันเปียกมันนั่นแล้ว เฮาก็ลงบ่ได้ ลงลำบาก หว่านไปแบบนี้แหละ เฮ็ดเป็นงานไป ตอนนี้ว่านั่นอยู่นะ บ่ให้มันถี่นะ เฮ็ด ว่าห่างอยู่ ทุ่งนี่เป็นข้าวเจ้าเนาะป้าใหญ่ เจ้าเบิดเลยว่ะ ข้าวเจ้าเบิดพี่น้องเอ้ย ทุ่งนี่นะ แบบว่าทุ่งนั่นเฮาเอาข้าวเหนียว ปีหน้าเฮาบ่ได้เฮ็ดเนาะ ข้าวเจ้าเป็นราคาเด้พี่น้องเอ้ย ว่าปีกายนี่เฮาบ่ได้ใส่เด้ข้าวเจ้า เฮาทุ่งนี่เฮาเอาข้าวเจ้าใส่เบิด เพราะว่าทุ่งนั่นเป็นข้าวเหนียว เฮาเอาไว้พอกิน ข้าวเหนียวนี่กุ้มกินแล้ว ข้าวเหนียวนี่ แล้วก็ลงข้าวเจ้าไว้ทุ่งนี่ หลังจากที่ไถแล้วแบบนี้ มาหว่านเนาะ ก็หว่าน หว่านแล้วก็ลุมเป็นหน้าที่ของลุงใหญ่อีก คาดปกบาดนี้พี่น้องเอ้ย นี่แหละเฮ็ดนาหว่าน เฮ็ดนาแห้งเพิ่นว่า เฮาก็ต้องเฮ็ดแบบแห้งๆ แบบนี้แหละ ถ้าฟ้าฝนมาแล้วก็ โอ้ย เฮ็ดยากพี่น้องเอ้ย ทุ่งนั่นเบิ่งแน่ เพิ่นยังว่า ยังติว่าหว่านถี่อยู่ นั่นแหละ เพิ่นติว่า โย มันว่าออกถี่ มันออกแล้วมันเห็นถี่นะ เฮาเฮ็ดอันนี้ก็กะเบิ่งแน่ ทางคันได้เลาะได้บ่ ยังบ่ทันได้เลาะซ้ำ รอบสุดท้ายแล้ว หว่านถี่ก็ได้หลาย โอ้ เดี๋ยวได้หลายก็หว่านคือก้านี่แหละ มันบ่เป็นหมากจ้ะ มันบ่เป็นหมาก เขาหว่านถี่แต่มันเป็นฮวงน้อยเนาะ เพราะว่าเฮาก็ได้ประสบการณ์ บ่ได้แม่นว่าเฮาเฮียนฮู้มาดอก เฮาได้ประสบการณ์ เฮาเฮ็ดนาหว่านนี่หลายปีมาเลยพี่น้องเนาะ แล้วปีตะบิดเฮาเฮ็ดนี่ สิเป็นไถแล้วก็คาดเนาะ คาดแล้วมาหว่านบาดนี้ มันโดดบ่ได้ผล เพราะมันเป็นฮวงน้อยๆ นะ คือฮวงก้านะ มันเป็นแบบก้านี่ บัดปีต่อมาเฮาก็หว่านถี่หว่านห่าง ยับลง ยับลงหั้นนะ แบบว่ามันก็บ่สู้อันตัวหว่านสิห่างๆ หน่อยหนึ่งบ่ได้ เอาคันเท่านั้นจะไปมาเลย สิเดาะอ้อมมาพี่ เอาไปซะ ไปเลย เบิ่งได้ทางนี้นะ มันมีเนี่ยทางนี้นะ คู่หนึ่ง นี่ พี่ ปลาจวดๆ พอถ้ามันแห้งสิเฮา มันเป็นแบบสองพัก ถ้าเฮาเฮ็ดแบบว่า เฮาหว่านก่อน เฮาจั่งไถทับนั่นนะ เฮาหว่านถี่ได้ เพราะว่าเฮากันแบบว่าตัวใดมันมากกลาง ตัวใดมันก็บ่ออกเด้ ตัวออกตัวบ่ออกได้แบบนั้น แบบว่าตัวนี้นั่นมันบ่ได้เลิกปานใด แบบว่าเฮาไถแล้วเฮาก็หว่าน หว่านแล้วเฮาก็คาด บ่คือที่ว่าเฮาหว่านแล้วเฮาไถทับเด้ ตัวนั้น ถ้าเฮ็ดดินเปียกแฮงบ่ออกเลยพี่น้องเอ้ย นาหว่านนี่ เออ มันซุ่มนี่แล้วเลย เฮาเฮ็ดแห้งๆ ผงๆ แบบนี้นั่น แล้วฝนห้วยมาเนี่ย 100 เปอร์เซ็นต์ คือออกคัก มีแต่ฝนห้วยได้เนาะ มาหลายมื้อเนาะ ก็ดินซุ่มอยู่ บ่เป็นหยัง ดินยังซุ่มอยู่ ถ้าเฮ็ดเปียกนั่น 100 เปอร์เซ็นต์ คือบ่ออกเด้อพี่น้อง นาหว่านเด้อ คือลุงใหญ่ได้เคยเฮ็ดจักแหละ หมู่เพิ่นเนาะ เปียก ถ้าว่าเปียกก็คือว่าเฮ็ดเป็นน้ำเลยเนาะ คือนาอันแบบใกล้ๆ เฮา เขาเฮ็ดเป็นน้ำเลยก็ออกอยู่คือกันอันนะ แต่ว่าเขาเฮ็ดแบบหว่านเลย ไถแล้วก็คาด คาดแล้วก็หว่านคือก้านี่ แต่ว่าผลออกมาจักสิเป็นแนวใดแหละ โอ้ย อันนี้ข้าวเจ้านี่ นี่ข้าวเจ้าพี่น้อง เม็ดมันสิอันกกกอมันนะ บ่ได้เป็นกีบได้ว่าถี่คือห่าง ว่าห่างคือถี่เลย เออ แต่ว่ามากเลยข้าวเพิ่นนี่ เป็นมาก จะเป็นมาก ก็รอเบิ่งว่า กองข้าวก็ เฮาสิจักแกเนาะ เฮาก็สิหว่านประมาณนาท่งนี่แหละ ประมาณศอกหนึ่ง พอบ่ จังว่า คือกันกับนาใหญ่เฮาเนาะ นาใหญ่เฮาก็ นาท่งนั่นก็ศอกหนึ่ง นาสองท่งนี่ลงทุนสองศอกพี่น้องเอ้ย จักแกตัวนี้ เห็นว่าไฮ่น้อยมันสิเปลืองกว่ากันจ้ะ โอ้ย ไฮ่น้อยยังบ่เปลืองแล้ว เอ้า ช่างเป็นเถอะ ไฮ่น้อยจะไปว่าเฮาหว่านมันนั่นล่ะ ถ้าว่านาสองท่งนี่มันลงทุนสองศอกนะ แต่ว่าปีกายนี่เฮาลงทุนศอกหนึ่ง ท่งนั่นก็ได้ 40 ได้ 40 ศอก คุ้มบ่ คุ้มเนาะพี่น้องเนาะ ได้กำไร 39 คุ้มก็คุ้มเอาเนาะ ได้กำไร 39 ศอก ถือว่านาเฮาก็บ่ได้ลงทุนลงฮอนพอพลึกอะนะ น้ำมันปีกายนี่ลุงใหญ่ใส่น้ำมันมีแต่ 4 ลิตร 4 ลิตรหนึ่งปีกายนี่ ท่งนั่นนะ ปีนี้ซื้อมา 10 ลิตร แต่ว่าเฮ็ดสองบ่อน ยังบ่เบิดอยู่ เพราะว่าน้ำมันมันก็แพง ยุคนี้ยุคของแพงเนาะ เฮาต้องเฮ็ดแบบประหยัดเอา ถ้าว่าเฮาดำเฮาหยังนี่ก็ โอ้ย สิแพง สิลงทุนลงฮอนหลาย เฮ็ดพอได้อยู่ได้กินพี่น้องเอ้ย กุ้มครอบกุ้มครัวก็พอแหละ เฮ็ดหลายก็เมื่อย เฮ็ดหลายก็เมื่อย ลงทุนหลายเนาะ คุมื้อนี้มันบ่ได้คือแต่พ่อแต่แม่เฮา แต่พ่อแต่แม่เฮาบ่ได้ลงทุนลงหยัง เฮ็ดหยังก็มีแต่เฮ็ดใส่ควายไถ แบบว่า ปอ หาเอาแบบบ่ได้ลงทุนลงฮอน เออ ก็ลงทุนอยู่เด้ ปุ๋ยก็ขี้ฝุ่นในคอก คุมื้อนี้งัวเลี้ยงก็สิบ่มีเด้ มันก็เลยมันหยังก็ลงทุนหลาย เฮ็ดหลายก็เสียหลาย บัดไล่เฉลี่ยเบิ่งแล้วก็ส่ำว่าซื้อกินข้าว บางครอบครัวเพิ่นลงทุนหลายเนาะ เลยเฮ็ดไปแบบนี้แหละ จักคงเบิ่ง เบิ่ง เอาเบิ่งนำแล้วบ่ ว่าคนไหนว่างคนไหนบ่ว่าง เจ้าก็หว่านเป็นหน้าเป็นหน้าย่างไปโลด อ่ะ ซะ โอเคพี่น้องเอ้ยเนาะ ป้าใหญ่เป็นผู้หว่าน ลุงใหญ่ก็เป็นผู้เป็นมือกล้องให้เพิ่น บัดลุงใหญ่ไถ ป้าใหญ่ก็เป็นนั่นมือกล้อง ว่าเฮาเฮ็ดไปแล้วพี่น้องเอ้ย เพราะว่าได้ค่าขนมให้ลูกเนาะ ลงไปก็ได้ เล็กๆ น้อยๆ นี่แหละ ป้าใหญ่เพิ่นก็มีรายได้ก็ โอ้ย เฮิงพู้นแหล้วจั่งได้พี่น้องเอ้ย พอได้ขนมให้ลูกไปโรงฮ่ำโรงเรียน ถ่ายไป ขอบอกขอบใจ FC ที่เข้ามาคอมเมนต์และเข้ามาเบิ่งให้เนาะ เพราะว่าเฮาก็บ่ได้ออกไปทางใด มีแต่ถ่ายธรรมชาติอยู่ไฮ่อยู่นา อยู่ฮั้วอยู่สวน เฮาเฮ็ดเวียกไปนำ แล้วก็ถ่ายทำให้พี่น้องเบิ่งนำ ขอบอกขอบใจหลายๆ ที่เข้ามาเบิ่งเป็นกำลังแรงใจให้ทุกคลิปเนาะ เฮาก็มีแต่อยู่ทั้งฮั้วทั้งสวนทั้งไฮ่ทั้งนา ลุงใหญ่ก็สิได้โจะเมี้ยนก่อนสำหรับหว่านนี่เนาะ แล้วก็พู้นแหละสิให้ป้าใหญ่เพิ่นเปลี่ยนกัน เพิ่นหว่านแล้วก็ลุงใหญ่ก็สิเป็นผู้คาดบาดนี่ ทั่วแล้วบ่ทางนี้ กะว่าคุหนึ่งนะ คุนี่มันทั่วซะ ลำไปเลย ไป เข้าฮ่มถ่า หากะมามื้อแรกของท่งนี้พี่น้อง เพราะว่าท่งที่เฮาเคยเฮ็ดไฮ่ใหญ่นั่นมันก็เรียบร้อยไปนานแหละเนาะ ตั้งแต่วันพฤหัสก่อนพู้น อาทิตย์ก่อนพู้น ก็ออกแล้วตัวนั้นนะ ออกก็ยังบ่เบิด เถียงก็บ่มีผู้มาอยู่พี่น้องเอ้ย เถียงก็ได้ผู้หนาวบ่ได้ขังฮอดฝา บ่ได้มาเบิ่งมาแยงเลย ตกแล้งมาก็ ราะว่านาอยู่กับเฮือนมันใกล้กันนี่เนาะ บ้านก็บ่ได้ใกล้ บ่ได้ไกลนะ บ้านนะ ผู้ นั่นแหละผู้ เดี๋ยวไปก็หลังคาสีแดงๆ เนี่ย มันก็บ่ได้ไกลพี่น้องเอ้ย เฮาก็เลยบ่ได้ออกมาเถียงไร่เถียงนา มีแต่เมือกินข้าวอยู่เฮือน ทางนี้ก็เป็นบ้านโคกปะหวายพี่น้อง กับใกล้กันนี่แหละ นี่ในบ้านโคกปะหวายก็ได้ เถียงนาลุงใหญ่ก็อยู่ห้องกลางภาคห้วย เบื้องทางโคกปะหวาย โอเค ใส่พี่น้องพักผ่อนจักหน่อย ออกไปคาดบาดนี่ ไปใหญ่เพิ่นหว่านก่อน แล้วเนาะ มาให้ลุงใหญ่เพิ่นคาดบาดนี้ คุหนึ่งพอดีพี่น้องเอ้ยเนาะ ไฮ่นี่ใหญ่เติบได้มันกะเนาะ ถ้าดำกะเป็น 70 หรือว่า 80 มัดกะพู้นแหละเนาะ ไฮ่ใหญ่เติบอยู่ แต่หว่านก่อนนั้นทางลุงใหญ่เพิ่นลงไปเบิ่งมื้อเช้านี่ว่ามันถี่โพดเพิ่นว่า ก็เลยอยากให้ยับๆ ออกอีกสักหน่อย ก็จักสิได้แหละเนาะ คนผู้เก่าเว้า เฮ็ดได้คือเก่า ตอนแลงจังหว่าน ตอนนี้ก็ 11 โมงกว่าแล้ว คาดแล้วก็เป็นมื้อละ คาดแล้วพอดีเซาเมื่อย มื้อละไฮ่ เช้าไฮ่แลงไฮ่เพิ่นว่า ตอนแลงเอาทั้งอันห้วยมันจังห่ม ตอนแลงเอาทั้งห้วยมันจังห่ม ตอนเช้ามาเอาทั้งไฮ่นี้ มันถมอยู่บ่อนเป็นดินทราย มันเป็นดินทรายจะว่าบ่ถมคักปานใดจัก ดินมันแตกคัก ย่านว่าดินมันมนละเอียดคักได้ มันสิบ่ถมปานใดไปจัก เพราะแฮงนั้นนกกะหลาย ไก่เพิ่นกะหลายพี่น้องเอ้ยเนาะ อยู่ทางนาเพิ่นนี่แหละเนาะ ใกล้นาเฮา ใกล้กัน คันนกกังแก นกพิราบ ในลงกะว่าเตอะ เป็นหมู่ เป็นหมู่เนาะ รอบเดียวพอบ่เอ้ย นี่ บ่เห็นแน่ บ่เห็นแน่นั่นแหละเนาะ ถ้าเฮาคาดไถแล้ว ฝนตกห้วยลงมาก็ไคแน่ ให้มันถมเม็ดข้าวไปนำ เนาะ ถ้าอันปะไว้แบบนี้ก็นกโนหลาย นกกังแกก็หลาย ลงหม่องหนึ่งก็ว่าตะ บ่แฮง เฮ็ดแน่บ่เฮ็ดแน่พี่น้องเอ้ยเนาะ หลังจากที่เฮาคาดถมเรียบร้อยกันเนาะ เพราะว่าดินมันเป็นดินทราย ดินทรายมันสิละเอียดกว่าดินอันนั้นเนาะ ดินดาดทางนาเฮาทางนั้น ถ้าเป็นดินทางนั้นมันสิคาดบ่ละเอียดปานใดเนาะ คาดก็เป็นก้อนเป็นหยังแน่ อันนี้เม็ดถมเม็ดบ่อเนาะ เห็นเม็ดข้าวแน่ บ่เห็นเม็ดข้าวแน่ ถ้าฝนตกลงมาพู้นแหละเนาะ จังสิอันถมเม็ดข้าว ถ้าฝนบ่ตกก็บ่แฮง นกหนูสิลงมาแถวนี้ ไก่เพิ่นก็หลาย ก็ได้ไปอยู่สองสามรอบเนาะ คือสิคาดแล้วไฮ่นี่ คือสิพักผ่อน ฟังเบิ่งเพิ่นว่าเนาะ คันว่าบ่เมื่อยก็จะได้ไถไฮ่ไถไว้เนาะ ตอนแลงจั่งพากันลงมาอีก เฮ็ดตอนแลง ตอนนี้เอาไฮ่นี่ก่อน แล้วไฮ่ใหญ่เลยกันเนาะ มีแต่ไฮ่น้อยๆดอกบัดนี้ มื้อละไฮ่สองไฮ่ไป ตามสภาพการมัน เมื่อย เฮ็ดหลายก็เมื่อยเจ้าของ รอบเดียวพอบ่นี่ รอบเดียวพอได้บ่ ยังเห็นบิดเข้าอยู่ ไล่ไก่เข้ามากินบ่นี่ ไก่นาเพิ่นก็หลายซ้ำฝั่งห้วยนี่ อ่ะ เดี๋ยวรอให้เพิ่นคาดแล้วก่อนเนาะ ตอนนี้หาก็ได้อยู่เคิ่งไฮ่ คาดแล้วผู้ใดจะพักผ่อน เนี่ย เรียบร้อยเนาะ หลังจากผ่านไปโดนเติบ เข้าตารางเถียงบ่ ว้าว อยู่ห่มนี้บาด แล้วไปแล้วไฮ่หนึ่ง สำเร็จไปไฮ่หนึ่ง มันบ่อยากถมคักปานใดเด้ บ่อยากถมคักปานใดเสีย มันเดี๋ยวแต่นกอันนั้นแหละเนาะ เดี๋ยวแต่นกอันนั้นแหละมากิน คันได้ลงแล้วก็เป็นหมู่เป็นหมู่ได้นกอันน่ะ เพื่อนกเพื่อหนูเนี่ย เพื่อนกเพื่อหนู เทปมันบ่อยากถมบ่ได้เพราะดินเฮาแล่นไถไปไถมาเนี่ยมันเจ็บเด้ ตัวดิน มันแบบว่าอันดินอันนี้มันก็บ่เป็นก้อนคักเนาะ มันแบบ มันบ่เป็นก้อนปานใด เฮาแล่น เฮาไถแล้วเฮากลับไปกลับมามันแบบหมุ่น มันหมุ่นเลย มันก็เลย หมุ่น บ่อยากถมคักปานใด แน่บ่ถมแน่ ถมแน่บ่ถมแน่ เพื่อนกเพื่อหนูก็ย่านเพื่อโพดหั้นแหละ คันย่านฝนบ่ตกง่ายก็พอแห้งแล้วเนาะ นกหนูซ้ำสิกิน มันเข้าอยู่เทิงพุ้น อ่ะ เซาเมื่อย เซาเมื่อยบัดนี้ เซาเมื่อยจักหน่อยจั่งขึ้นหากินข้าวกินน้ำทางเฮือนพุ้นแหละเนาะ บ่ได้เอาข้าวลงมากินทางไฮ่นา เฮ็ดบ่ได้ทนนะ บ่คือดำนาและฝนตกดิน โอ้ย ฝนตกแล้ว มันก็บ่ได้ดำนาคือกันนะ เห็นงัวดึงเด้ นั่นน่ะทราย นี่ ใช่ค่ะ ใช้ตอกไข่มัดได้จ้ะ นี่น่ะ หว่านพอดีได้คุหนึ่งพอดีเนาะ หว่านได้คุหนึ่ง ไฮ่ใหญ่เติบ หว่านเฮ็ดบ่ได้ถี่ปานใด อย่ามันถี่เพิ่นให้หว่านห่างๆหน่อยๆหนึ่งก็ได้ เอาไม้มาเกาะห่วงเห็นรถอยู่ได้สองสามมาเก็บกินกิน มันก็หล่นอยู่ หังบ่ทันงัว ได้งัวก็เวียนไปเวียนมาอยู่ เด็กไม้มาเกาะ เอ้ย เตี้ยบอกว่าปู่ว่าให้ตัดก้านตาลไปให้ลาวแน่ว่าน่ะ ตัดมาให้ลาวแน่ จักละเฮ็ดเนี่ย เอา ติดที่เขา เอาล้อมากวบไว้บ่ กวบไว้ เรากินม่วง ล้อกวบเขาไว้ สิเป็นต้นแล้ววันนี้ พักผ่อน ย่านงัวมาดึงกินเนาะ แล้ว เรียบร้อย